ފުރަތަމަ ކެމެރާ ކުރިމައްޗަށް ނިކުތީ އޮފީސް ޑްރާމާ މުބާރާތު، އެއާޕޯޓްސް ކޮމްޕެނީގެ. އޭރު ދެން އޮތޯރިޓީ ކިޔާ ޑްރާމާއެއް. އެކަމް އަޅުގަނޑު ޑްރާމާ ކުޅުނަސް އަޅުގަނޑުގެ ފިލްމެއް ސްކްރީނުން އަޅުގަނޑު ނިކުމެފަ އިންނާނީ 2003ގަ އެދި އެދި ހޯދީމޭ. ހަމަ އެކަލަ ދެގޮތަކަށް ވާހަކަ ދެކެވޭ ކަމެއް މި އެންމެން ތެރޭގަ އަސްލު އަޅުގަނޑު ގަބޫލު ކުރަން އަސްލު ހަމަ މި ސްކްރީން ކަން މީގަ މި ނިކުތުން މި ބިނާވެގެން ވަނީ އަސްލު އެ މާނައަކީ ހަމަ މި 2003ގަ އަޅުގަނޑު ފިލްމީ ކެރިއާ ފެށުނީ. އެކަމް އަޅުގަނޑު އޭ ކުރީގަސް ޑްރާމާޔާ ބައެއް ލަވަތަކާ މި ޑްރާމާ ސީރީޒް އެކާ އެއްޗެހި އެބަހުރި ކުޅެފަ. އެކަމް ފުރަތަމަ ފިލްމު މި 2003ގަ. ދެން އަޅުގަނޑު މި ވާހަކަ މި ދައްކަނީ އެއްކަލަ އަޅުގަނޑު މިހާރު ވަކި ހިސާބެއްގަ ހުރީމަ އެހެނެއް ނޫން އިނގޭތޯ. މި ތެދެއްމެ އަޅުގަނޑު މި އަޅުގަނޑު އެކަންޏެއް ނޫން. ދެން އަޅުގަނޑުގެ މި ގާތް ބައެއް މި ފިލްމީ ދާއިރާގެ އެކުވެރިން ވެސް އެކަ ކަމެއް ފަށާއިރު ކަމަކަށް ނިކުންނައިރު އަމުދުން އަދި މި ފިލްމު ކަންތައްތަކުގަ ވަރަށް ގިނަ ގޮންޖެހުންތައް މި އެބަ އާދޭ މި ކަލަ ފުރަތަމަ ފަށާ ދުވަސްކޮޅު. ދެން އަޅުގަނޑުމެން ވެސް މި އަޑުއަހާނީ، އަޅުގަނޑުމެން މި ޕާސް ވެސް ކުރަނީ އެހެން މީހުންނަށް ހަމަ އޭތި އިނގޭތޯ. ފެށޭއިރު ކަންތައްތައް ކުރިމަތިވާނެ ހަމަ ކުރިއަށް ދާށޭ. އެ ކޮންމެ ކާމިޔާބު މީހެއްގެ ވާހަކަ ފަހަތުގަ އިންނަނީ ވަރަށް ބައިވަރު މަސައްކަތް. ހަމަ އެކި މައްސަލައެއް ނޫން އަޅުގަނޑު މިހާރު އެ ވާހަކަ އަސްލު ދައްކާކަސް ބޭނުން ވެސް ނޫން. އަޅުގަނޑު ނިކުތްއިރު ހަމަ ބައިވަރު ގޮންޖެހުންތައް އެއްކަލަ މި ނާތަހުޒީބު މި ބަލާނުގަތުމެއް މި އިންނަނީ. ދެން އަޅުގަނޑު ގަބޫލު ކުރަނީ މިހާރު އޭތި ވަރަށް ބޮޑަށް ޗޭންޖް ވެއްޖެ. ކުރީގަ މި ފިލްމެއް ހަދާއިރު ވިސްނާ ވިސްނުމާ، މިހާރު ފިލްމެއް ހަދާއިރު ވިސްނާ ވިސްނުން ވަރަށް ބޮޑަށް ތަފާތު. އަނެއްކޮޅުން ބެލުންތެރިން އޭތި ވަރަށް ބޮޑަށް އެކި އެވެއާ ވެއްޖެ. އެކި މޮޑެލް ޝޯއެއް ނޫންކަން މި އެކްޓަރުންތަކެއްކަން މީގަ މިއުޅެނީ. އޭތި މިހާރު އަޅުގަނޑު ހީވަނީ އަންޑަސްޓޭންޑް ކަން. އެހެމަ ދިޔަ ދުވަހެއް ދިޔައީ. ދެން އަޅުގަނޑު ހަމަ އެކި އަމިއްލަ އެ ބިލީފްގަ އަޅުގަނޑު ކުރިއަށް ދިޔައީ އިރާދަކުރެއްވިޔާ ގޯހެއް ނޫން. ދެން އެއްދުވަސްކޮޅެއް ވީގޮތަކީ ދެން ކަލަ ވަރަށް ލޯތްބާއެކު މިކަންތައް މި ކުރަނީ. ދެން ބައްޕަޔަކީ ހަމަ މިކަމުގެ އަނެއް މާހިރެއް އިނގޭތޯ. ހަމަ ވަރުގަދަ އާޓިސްޓް. އަޅުގަނޑު ބޮޑުވީ އޭގެ ތެރޭ އިނގޭތޯ. އާޓިސްޓުންތަކެއް ތެރޭ އަޅުގަނޑު ބޮޑުވީ. އެއީ ބައްޕަމެންނާ އެކު ބެޗުގަ އުޅުނު މި ޗިޅިޔާބެމެން، ކަށިމާ ޝާކިރުމެން ހުސް އާޓިސްޓުން. އަޅުގަނޑު ގޭން ވެސް ފެންނާނެ، ބައްޕަ ގެންދާނެ އަނެއް އެއްކަލަ މި ތަމްސީލްތައް ބަލަން ވެސް. އެހެމަ ވަރަށް އިންޓްރެސްޓާއެކު ބޮޑުވި. އެކަމް އެއްކަލަ މި ކުޅުމުގެ އަނެކެއްޗެއް ނީދެ ވާހަކަ. ދެން ސަކަރާތް ޖަހާލުމުގެ ގޮތުން އޭރު ބައްޕަމެން ޝޯތައް ދޭއިރު އަޅުގަނޑު މިހެން ބައިވެރިވެލާނެ ކޮމެޑީ ކުދިކުދި އައިޓަމް. އެހެން ގޮސް ދެން މި ގަދަކަމުން އަޅުގަނޑު ނެރުނީ ވެސް ޑްރާމާއެއް ވެސް ހަމަ. ނުދާން ވެގެން ހުއްޓަ ހަމަ ގަދަކަމުން އަޅުގަނޑު ގެންގޮސް ޝޮޓެއް އެރުވީ ހަމަ. ދެން އެ އެރުން ގޮތަށް މި ސަލާން ނުވެގެން ބޮޑު. ދެން އަނެއް މި ބަލާނުގަތީ އަސްލު އަނެއް ބުނާނަމަ. ދެން އެ ބަލާނުގަތުމުން އެ ދޭ ރީޒަންތައް އަޅުގަނޑަކަށް އެއްގޮތަކަސް ގަބޫލެއް ނުކުރެވޭ. އެހެންވީމަ ދެން އެއްކަލަ ދެން ކޮން ކަހަލަ ބައެއްބާ އެކާ ގޮތަކަށް އޭރު ފެނޭ. އެކަމް ކުރިން ވެސް ދެންނެވޭ މިހާރު އޭތި ވަރަށް ބޮޑަށް ޗޭންޖް. ވަރުގަދަ ސްކްރިޕްޓަކާއެކު އަޅުގަނޑު އެދި އެދި ހޯދީމޭ. މި ދެން އޮފީސް ޑްރާމާ މިކަލަ އެވޯޑްތައް ލިބުނީމަ އަޅުގަނޑު ފެމިލީން ވެސް އަޅުގަނޑު ވެސް ދެން ނިންމީ ދެން ހަމަ ކުރިއަށް ދެވޭނެ ކަމަށް. އެހެން މައްސަލައެއް މި ދިމާވަނީ. މި ކީކޭތަ ބުނާނީ މި އޭރު ދެން އަޑުއެހުނަ މަޖާ އެއްޗެހި ރީތިވާން ޖެހޭ މީހާ އިނގޭތޯ؟ ރީތި ފިރިހެނެއް މި ބޭނުންވަނީ. ރީތި އަންހެނެއް ވާހަކައަކީ. އެ ވިސްނުން އަޅުގަނޑަކަށް ނޭނގެ ކީއްވެގެން ކަމެއް ރާއްޖޭގަ އޭރު ތިއްބެވި ވާހަކައަކީ ފުންނާބު އުސް ޑައިރެކްޓަރުން ޕްރޮޑިއުސަރުން. އަޅުގަނޑުމެން މި ކިޔަނީ މިއޮތީ ވަރަށް ވަރުގަދަ ސްކްރިޕްޓެކޭ. އަޅުގަނޑު ބޭނުންވަނީ މި ޕްރޮޑިއުސް ކުރާނެ މީހެއް، ޑައިރެކްޓަރުން ވެސް މިތިބީ. އަޅުގަނޑު އޭގަ ލީޑު ކުރުން މި އެ ފާހަގައެއް މި އެއްބަސް ނުވެވެނީ އިނގޭތޯ. ދެން އެހެން މަޝްހޫރު މީހެއް ލިޔަސް އޯކޭ. ދެން އެކަމް އަޅުގަނޑު ބޭބެ ހުސެން ރަޝީދު ދޮންބެއާ މި އެދި އެދި ހޯދީމޭ އަނެއް ޑައިރެކްޓަރު ނާކުވާ އެ ދެ މީހުން މި ބޭނުން އަޅުގަނޑު ލާ މި ކަންތައް ކުރަން. އަޅުގަނޑުގެ ފުރަތަމަ އެއްޗެއް ގޮތް ދެން އެކަމެއް ދެން ނުވި، ނުވެގެން ދެން ފަހުން ހަމަ ބައްޕަ އަޅުގަނޑު ނެރުނީ. މިހާރު ބައްޕަ މި ދެން އެއްވެސް ކޮޅަކުން އަޅުގަނޑު ބަލާނުގަތީ ބައްޕަ މީތި ޕްރޮޑިއުސް ކުރަން އެއްބަސްވި އިނގޭތޯ. ދެން އަނެއް މި އަޅުގަނޑު ގަބޫލުކުރީ ބައްޕަޔަށް އެއްވެސް މީހަކަށް ނުފެނުނު ނަމަވެސް ބައްޕަޔަށް ފެނޭ އަޅުގަނޑު ގައިތެރޭ ހުރި އެ އެއްޗެއް އިނގޭތޯ. ބައްޕަޔަށް ގަބޫލުކުރޭ އިއްސެވަރު މީހެއް ނެއްކަން މިކަމަކަށް. އެހެންވީމަ ބައްޕަ ހަމަ މި އުފަލާއެއްކޮށް ހަމަ ޕްރޮޑިއުސް ކުރި ފިލްމް. ދެން އިރާދަކުރެއްވިޔާ ފިލްމު ވެސް ހަމަ ވަރަށް ރަނގަޅަށް ހިނގި. ދެން މިއަންނަނީ މަޖާ ކަންތައް. ފިލްމު އެދި އެދި ހޯދީމޭ ކުޅެ ނިމިގެން ވެސް ދެން ވެސް އަޅުގަނޑަށް ކަލަ ކުރިއަށް ދެވޭ ގޮތެއް ނުވޭ އިނގޭތޯ. ދެން މިހެން ދަމުން ދަމުން ދެން މީހާ އެއްކަލަ ކުޑަކޮށް މާޔޫސްވާން ފަށައިފި. މާޔޫސްވެގެން ދެން ހަމަ އެއްކަލަ ފޫހިވެއްޖެ ވާހަކަ މި ކަންދެކެ ވެސް. އެ އަޅުގަނޑު ގަބޫލެއް ނުކުރޭ ކޮބާތޯ އަޅުގަނޑުގެ މައްސަލައަކީ. ދެން އެ މައްސަލައެއް ރީޒަންއަކަށް ދައްކާއިރު އަޅުގަނޑު އެއްގޮތަކަސް ގަބޫލެއް ނުކުރޭ. ދެން މި އެހެން ހުއްޓަ ވީގޮތަކީ މި ހޭލާ ކިޔާ ފިލްމެއް ހަދަން ވެގެން މި މޫމިން ފުވާދުއާ ޗިއްޕެއާ އަޅުގަނޑު ކައިރިއަށް އައި. ދެން ހަމަ ދަންނަވާނީ އެ އައުން އެ ފިލްމޭ އަޅުގަނޑުގެ ވާހަކައަކީ ޓާނިން ޕޮއިންޓް. ދެން އަޅުގަނޑު އަބަދުވެސް ބުނަން އަޅުގަނޑުގެ ނަސީބަކީ މޫމިންނޭ ވާހަކަ މި ކަމުގަ. ހަމަ އެ ފެށުނު ގޮތަށް މި ދިޔައީ އިރާދަކުރެއްވިޔާ. އެންމެ ހިތްހަމަޖެހޭ މަސައްކަތަކާ މި ލޫދިފާ އިންނާނެ. ދެން އެކަމު ލޫދިފާއަށްފަހު މިހާރު މި ވާހަކައަކީ ބައިސްކޯފު މިހާރު މި ދައްކަމުންދާ ގަމިނި އެ ހަމަ ލޫދިފާ ކަހަލަ ހަމަ އެއްކަލަ މަސައްކަތުގެ ހިތްހަމަޖެހުން ލިބެން ޕްރޮޖެކްޓެއް. އެހެމަ އަނެއް ކުރިން އިނީ ލޫދިފާ އޭރު އެންމެ ރަނގަޅު މަސައްކަތު ގޮތަށް އެގޮތަށް މިބުނީ މިހާރު މީދީ ގަމިނި. ދެން އަސްލު މީގަ މުހިންމީކީ އެއްކަލަ މި ހަމަގައިމުވެސް އަޅުގަނޑުގެ އިންނަ އެއްޗަކީ އެއްކަލަ ބައިވަރު ފިލްމްތަކަށް ކުޅުމެއް ނޫން. އަޅުގަނޑު ހެޔޮ ބައިވަރު ފިލްމް ދުވަހަކު ނުދެން. އެކަމު ދޭތެރެއަކުން ވެސް މަދުން ވެސް މި ކުޅެވޭ އެއްޗެއް ވާންޖެހޭ އެބަ މި އެ ޒަމާނެއްގަ އޮންނަ ރައްޔިތުން ގަބޫލުކުރާ ފެންވަރަކަށް އިންނަ އެއްޗަކަށް. އަޅުގަނޑު ވެސް ވިސްނަން އަމިއްލަ މި ވާހަކައަކީ ފުރުސަތެއް އައި މި ކޯޗެއްތޯ ދޯ މީތި އަޅުގަނޑު ކުޅުނީމަ ކިހިނެއްތޯ ވާނީ. ކުޅުމަށްވުރެ ނުކުޅުންތޯ ރަނގަޅީ. އެހެންވީމަ އަޅުގަނޑު އެގޮތަށް ވަރަށް ބަލަން އަބަދުވެސް އެންމެ ކުރިންސުރެވެސް. އެ އަނެއްކޮޅުން އަޅުގަނޑުގެ ފެމިލީ މި އެއްކަލަ ޕްރޮޖެކްޓެއް ލިބުނަސް އަޅުގަނޑު ޑިސްކަސް ކުރާ ބައެއް ދެތިން ފަރާތްތައް ހުންނާނެ. އެ މީހުންގެ އެޑްވައިސްއާ އެއްކޮށް އަޅުގަނޑު ކުރިއަށްދޭނެ. އަޅުގަނޑު ގަބޫލުކުރަނީ އެގޮތަށް އަޅުގަނޑު އޭރު އެ ހިފޭ ޓީމޭ އަޅުގަނޑަށް މި ހިސާބަށް އާދެވުނީ. އެހެންނޫނަމަ އަޅުގަނޑު އެއްކަލަ ވަރަށް ހަޑި ގޮތްގޮތަށް ބޭނުންކޮށްފަ އެއްކަލަ އެކިހާ ކަންތައްތަކެއް ދިޔަސް އެކަމު އަޅުގަނޑު އެ ޗާންސެއް އެއްވެސް މީހަކަށް ނުދެން. މި އަޅުގަނޑުގެ އެހެނެއް ދުވަހަކުވެސް ނެތް އިނގޭތޯ. ވާގޮތަކީ މި އަސްލު ބުނަންޏާ ދެން އިނދެދާނެ އަމިއްލަ ވިއުއެއް. އެކަމު އަޅުގަނޑު އޭތިސް ނީދޭ. އެކަމު އަޅުގަނޑު ހަމައެކަނި އިންނަ ވިސްނުމަކީ ޑައިރެކްޓަރު އަޅުގަނޑު ޗޫސް ކޮށްފަ މި އެ ކުޅެންދޭ ރޯލެއް އޭގެ އެންމެ ރަނގަޅަށް ކުޅުން. އެ ކޮންމެ މީހަކު އަޅުގަނޑުގެ ބައިވެރިއެއް ގޮތުގަ ހުއްޓަސް އިނގޭތޯ. އެ ބައިވެރިޔާސް ޗޫސް ކުރަނީ ޑައިރެކްޓަރ. އެހެންވީމަ އެ ޑައިރެކްޓަރ އެނގޭނެ އަޅުގަނޑާ އޭނަ ކިހާވަރަކަށް ގުޅޭ ކަމާ، ކެމިސްޓްރީ ކިހާވަރަކަށް ދިމާކަން. ދެން އަޅުގަނޑު ބުނެދެފާނެ ވާހަކައެއް ދެން އެކި މިހާރު ފިލްމުތަކު ތެރޭ އަޅުގަނޑު އެއްކަލަ މިސާލަކަށް އެންމެ އެއްކަލަ އަސްލަށް ދިޔަ ބެލުންތެރިންގެ ވެސް އަނެކައްޗާ އެއްކޮށް މި ލޫދިފާގެ އަޅުގަނޑުގެ އަނބެއް ބައި ކުޅުނު ކުޑައްޗަށް އަޅުގަނޑު ކިޔަނީ ވަރަށް ކުރިއަށް. އެ އަޅުގަނޑު އަނބެއް ގޮތުގަ އެންމެ ފިލްމެއްގެ ތެރެއިން އެންމެ ދިމާވި އެންމެ ސަޅި ކެމިސްޓްރީ ކުޑައްޗެއް މިހާތަނަށް. މިސާލަކަށް ތިބޭފުޅާ ދެން ޑައިރެކްޓް ކަމަށް ވަންޏާ ތިބޭފުޅާ އެ ފެންނަނީ އަޅުގަނޑުގެ ހަށިގަނޑަށް ނޫނީ އަޅުގަނޑުގެ އެކްޓިނުން ބޭރުވާނެ އެއްޗެއް. ތިބޭފުޅާ އަނެއް އަޅުގަނޑަށް މިސާ ކޮމެޑީ ބައި ހިފައިގެން. އެވެއްޖެ އަޅުގަނޑު އެބައި އެންމެ ރަނގަޅަށް ކުޅޭނެ. އަނެއްކޮޅުން އަންނަނީ އަނެއް މީހާ މިސާލަކަށް މި ވަރަށް ނުލަފާ ރޯލެއް ހިފައި. އޭނަ އިނގޭ އަޅުގަނޑު ހަށިގަނޑު އޭތިވެސް ނެރެވޭނެ ކަމަށް އެބައި ކުޅެނީ. އެގޮތަށް މިބުނީ. އެހެންނެއް ކޮމެޑީ ވެގެން ދެން މި އުފާވޭ. ކުރު ކޮމެޑީ އެއްޗިއްސަށް މި ބުނީ މޮހައްމާ އެއްކޮށްވެސް ޝަމީލާ އެއްކޮށްވެސް ފުދޭވަރަކަށް ބައިވަރު ކުޅެވިއްޖެ މިހާރު. އަޅުގަނޑަށްވެސް ނޭނގެ ކުޅެވުނު ކުރު ފިލްމު އަދަދެއް. އެ އެއްޗިއްސަށް އަސްލު މި އަތޮޅުތަކުގެ ރައްޔިތުން ވަރަށް ސަޕޯޓް ކުރޭ އިނގޭތޯ. ދެން އެއީ އެއްކަލަ އިންނަ ލޯތްބެއް. އެހެންވީމަ އަޅުގަނޑު ބޭނުންވޭ އަބަދު އެ ލޯބި ބައިންދަން. އެހެންވީމަ ދޭތެރެއަކު ހަމަ އެކަހަލަ އެއްޗެއް ކުޅެންޖެހޭ. އެ މީހުން އަމަށަކު ވަރެއް ނޫން ހުންނަނީ. އެކަ ޑައިލޮގުތައްވެސް އެބަ ކިޔާލަ ހަމަ. އެހެންވީމަ އަސްލު އެއީ އެއްބޭނުން އަޅުގަނޑު ކުރު ފިލްމު ކުޅޭ. އެއީ އަޅުގަނޑު މި އެބޭފުޅުންނަށް އެއްޗެއް ކަމުދާކަން އިނގޭތީ އަޅުގަނޑު ބޭނުން އެ ސަޕޯޓު ބައިންދަން އަބަދުވެސް. ދެން މިހެން ބުނާއިރުވެސް އިނގޭ އަނެއް ފުދޭވަރަކަށް ޒަމާން ވެއްޖެ މުޅި އަޅުގަނޑު މޮހައްމާމެން ކުޅެފަ ހުރި އޭރު ސިޔާސީ އެއްޗިތައް ވަރަށް ހިނގާލާފަ ހުރި އެއްޗެއް އޭރު އެއްކަ. އަސްލު ވާގޮތަކީ އެއްކަ މި އާޓިސްޓުންނަކީ ވަރަށް މިނިވަން ބައެއް އިނގޭތޯ. ވަރަށް މިނިވަން ކަމާ ނޫސްވެރިން ވެސް ކޮންމެ މަސައްކަތެއް ވެސް ވާގި މިނިވަންކަން ނެތި މި ހަދާ ފިލްމަކާ މިނިވަންކަން ލިބިގެން ހަދާ ފިލްމަކާ ވަރަށް ތަފާތުވާނެ ފެންވަރާ ހުރިހާ އެއްޗެއް. ހަމަ އެއްކަލަ މި އޭގެ ތެރެއިން އަޅުގަނޑުމެން މި ބުނާ އެއްޗެހި ކުޅެފަ ހުރި ސިޔާސީ އެއްޗެހި. ކުރިއަކު ނުކުޅެވޭ އެއްޗިއްސެއް. އެހެންވީމަ ކްރިއޭޓިވިޓީ އެ ނެރެނީ އަޅުގަނޑުމެން ގައިންވެސް ނެރެވޭ، ޑައިރެކްޓަރ ގައިންވެސް ނެރެވޭ، އެންމެ ފުރަތަމަ އޭތި ލިޔާ ލިޔުންތެރި، އެ ލިޔުންތެރިޔާ ވެސް ނެރެވޭ. އެހެންވީމަ އޭތި މާ ބޮޑުވެފަ ރީތިވާނެ އިނގޭތޯ. އެހެންވީމަ މި ކުރި ސުވާލަށް ދަންޏާ އަޅުގަނޑު އެގޮތަކަށް ނީނދޭ ވަކި ބައެއް ހަމަ އަޅުގަނޑު ޗޫސް ކޮށްގެން ޑައިރެކްޓަރެއް މި ދައްކާ ބައެއް އަޅުގަނޑު އޭގެ އެންމެ ފުރިހަމަ ގޮތުގަ އަބަދުވެސް އޭތި އިންނާނެ. ނޫން އެއްޗެއް ނީނދޭ އަޅުގަނޑު. އަޅުގަނޑުމެންގެ ފެމިލީ ޕްރޮޑަކްޝަން އަޅުގަނޑުމެން މި ކުރިންސުރެސް އިންނާނެ ހަމަ ބައްޕަގެ ނަމުން ދީފަ ކޭއެމްއާރް ޕްރޮޑަކްޝަން. ދެން ކިތަންމެ ދުވަހަކު ވެސް އަޅުގަނޑުމެންގެ އެއްޗެއް ނިކުންނަންޏާ އޭގެ އަމްބްރެއްލާ ދަށުން ނިކުންނާނެ. ދެން ބައްޕަ މި ދުވަސްކޮޅު ތަންކޮޅެއް ބަލިވަނީ އެކަމު ހަމަ އަދިވެސް ލިޔޭ ހަމަ ބަރާބަރަށް. ޅެން ހަދާ ދުވާލަކު ޅެމެއް ހަމަ ހަދަމުން ދަނީ އިނގޭތޯ. ބައްޕަ ވަރަށް ހިތްވަރުގަދަ. އަޅުގަނޑު އުއްމީދަކީ ބައްޕަ ހަމަ އެނބުރި އައިސް ހަމަ އަނެއްކާވެސް އިރާދަކުރެއްވިއްޔާ ބީރުބަލް ސީރީޒް ވެސް ކުޅެވޭ. މި ދުވަސް ދެކެން ބޭނުން. ދެން މި ފެމިލީ ތެރޭ އެކަލަ މި އަޅުގަނޑުމެން މި އެކަލަ ބައްޕަ މި އަޅުގަނޑުމެން ހުރިހާ ދަރިންނަށް އެކަލަ މި ބައްޕަގެ އެހެރަ މި ހުނަރު މި މަލްޓި އޭތި އެ އަސްލު އަޅުގަނޑުމެން ފެމިލީއަށް މި ބެހިފަ އިނގޭތޯ. ފުދޭވަރަށް ގިނަވާނެ އާޓިސްޓުން އެކަލަ އަޅުގަނޑު އެކަނި މި އަނެއް ޓީވީން ފެންނަނީ އެކަމު ހަމަ އަޅުގަނޑަށްވުރެ މާ މޮޅު، މޮޅު މި ބުނީ ހިޔާލު ހުރި މާ މޮޅު ލިޔާ ޅެން ހަދާ ލަވަ ކިޔާ އިނގޭތޯ. ތަމްސީލު ކުޅޭ ހަމަ މި ބުނީ ފެމިލީން ވެސް ޝޯއެއް ބޭއްވޭ ވަރަށް ހުނަރުވެރިން ތިބޭ އަޅުގަނޑު ފެމިލީ. އެކަމު ދެން އަޅުގަނޑު އެކްޓަރެއް ގޮތުގަ މި އުޅެނީ. އެކަމު އަޅުގަނޑު ވެސް ހަމަ މި ބުނީ އިރުޝާދު ހޯދަން ފެމިލީ ތެރެއިން ހަމަ ފާހަގަކޮށްލަން އަޅުގަނޑު ދޮންބެ ހުސެން ރަޝީދު. މި އަޅުގަނޑު ފުރަތަމަ ޑައިރެކްޓަރ. ދެން ނާކޮ، ދެން އަޅުގަނޑު އިއްބެ ބޭބެ. އޭނައަކީ މި ކޮންމެ ދުވަހަކުވެސް އަޅުގަނޑު ކޮމެޑީ އެއްޗެއް ކުޅެންޏާ އަޅުގަނޑު ހަމަ އިއްބެ ކައިރިއަށް ދަން. ދަން އޭނަގެ ހިޔާލު ހޯދާ މި މާ ކަލަ ކޮމެޑީ މި ކަންތައްތަކަށް އިއްބެ ވަރުގެ ކޮމެޑިއަން އަޅުގަނޑު އެ ހިޔާލު އަދި ނުދެކެން އިނގޭތޯ ރާއްޖޭގަ. ހަމަ އަޅުގަނޑު އިއްބެ ކައިރިން އިރުޝާދު ނަގަން އެކަހަލަ އެއްޗެއް ކުޅެވިއްޖެ. އެގޮތަށް އަޅުގަނޑު ވަރަށް އަހާ މީހެއް ކަމެއް ކުރުމުގެ ކުރިން އެ ކަމެއްގެ ގާބިލް އެންމެ ރަނގަޅު މީހުން ކައިރިން އަޅުގަނޑު އަހަން އޮޅުން ފިލުވަން، ހިޔާލު ހޯދަން، އައިޑިއާ ހޯދަން. ހޯދާފަ އެކަމް ބަޔަކީ އަމިއްލަ އޮރިޖިންއެއް ފެންނާނެ އިނގޭތޯ. ފެނިދާނެ. އަމިއްލަ އޮރިޖިންއެކޭ އަޅުގަނޑުގެ އަބަދުވެސް ފެންނާނެ. ބުނީ ކޮޕީ އެއްޗެއް ކިޔަސް އޮރިޖިނަލް އެއްޗެކޭ ފެންނާނެ. މިހާރު ޑައިރެކްޓަރު ގޮނޑިއަކީ އިނގޭތޯ ވަރަށް ވަރުގަދަ ބޮޑު ގޮނޑިއެއް އިނގޭތޯ. މި ހަމަ ގައިމުވެސް އަޅުގަނޑު އަދި ހިތަކަށް ނާރާ މި ބޮޑު ފިލްމެއް ޑައިރެކްޓް ކުރާކަށް އެ ގޮނޑީގަ އިށީންނާކަށް. އަޅުގަނޑު ގަބޫލު ކުރަން އަދި އަޅުގަނޑުގެ މި އެ ފޯރުންތެރިކަން ނެތްކަން އިނގޭތޯ. އަޅުގަނޑު އަމިއްލަ އެކަމު އަޅުގަނޑުގެ މަސައްކަތް ފެނިފަ ހުރި ބަޔަކު ބުނެފާނެ އިއްސެ ރަނގަޅުވާނެ އިއްސެ މާ ޑައިރެކްޓް. އެކަމު އަޅުގަނޑު އަމިއްލައަކަށް އެއްޗެއް ގަބޫލު. އެކަމު މި ވިސްނުން އެބަ އިނދޭ ހަމަ ފުދޭވަރަކަށް ޑައިރެކްޝަންގަ އުޅެފިން އަޅުގަނޑު. ދެން އެންމެ ފަހުން ފާހަގަކޮށްލަން ބޭނުންވަނީ އެއްކަލަ އޮފީސް ޑްރާމާ މުބާރާތުގެ މި މިދިޔަ އަހަރު މި އިރާދަކުރެއްވީތީ އަޅުގަނޑަށް ބެސްޓް ޑައިރެކްޝަން ލިބުން އެ ޑްރާމާ. އެ އެއްޗަށްފަހު ވަރަށް ބޮޑަށް ހިތްވަރު ލިބުނު މި ހަމަ ތަފާތު ބޮޑު މަސައްކަތެއް ކޮށްލަން އިނގޭތޯ. އެ އިންނަ ޑްރީމެއް މި ކުރަންޏާ އެއްޗެއްގެ ޑައިރެކްޝަން ހަދަންޏާ އިރާދަކުރެއްވިއްޔާ ހަމަ މި ބުނީ އެފަދަ ދެވަނައެއް ނެތް ޕްރޮޖެކްޓެކޭ ހަދާނެ ހަމަ ބޮޑު އެއްޗެއް. ނެތްކަމެއް ނޫން. އެކަމު މި ބުނީ އަދި އަޅުގަނޑު އިށީންނާކަށް މި ތައްޔާރީތައް ވޭ، ހުރިހާ ކަމެއް ވޭ. ދެން އިރާދަކުރެއްވީތީ އަޅުގަނޑުގެ ކައިރީގަ ތިބި މި ބޭފުޅުން އަޅުގަނޑު ޓީމު ވަރަށް ގާބިލް. އަޅުގަނޑު ކޮންމެ ދިމާލަކުން އަޅުގަނޑު އިރުޝާދު ހޯދަން ވެސް އެވަރުގެ ބޭފުޅުން އެބަތިބި އަޅުގަނޑު ޓީމު. އެހެންވީމަ މި ޑައިރެކްޝަނަކުން ފެނިދާނެ އެކަމު އަޅުގަނޑު ރެޑީ ވެލާ އަދިއެއް ނޫން. އަޅުގަނޑަކީ މި ޖޭޕީ މެމްބަރެއް އިނގޭތޯ. މިދިޔަ އަހަރު ނޮވެމްބަރު، މިހާރު ދެ އަހަރެއް ވީ އަޅުގަނޑު މި މެމްބަރަށް ވާން. އަޅުގަނޑު ޖޭޕީއާ ގުޅުނީ ވަރަށް ވިސްނާފަ. ދެން އަބަދުވެސް އަޅުގަނޑު އަނެއް ވަރަށް މި ޤަދަރު ކުރާ އަޅުގަނޑު ބައްޕައެއް ގޮތަށް އަނެއް ދެކޭ ބޭފުޅެއް މި ޤާސިމް އިބްރާހިމް އިނގޭތޯ. ވަރަށް ދީލަތި މި ވަރަށް ރަނގަޅު މި ޚުލްޤު ހެޔޮ ބޭފުޅެއް. އެހެންވީމަ ދެން އަނެއްކޮޅުން ޖޭޕީ ތެރެއިން އާޓިސްޓަކަށް ވެހުރެ ކުރިއަށް ދެވޭނެ ބައިވަރު ދޮރުތައް އެބޭފުޅުން އަޅުގަނޑަށް ދެއްކި. ދެން ވިސްނާފަ ބަލާފަ ހަމަ އުފަލާ އެއްކޮށް އަޅުގަނޑު މި ޖޭޕީއަށް ސޮއިކުރީ. ހަމަ އަދިވެސް އެގޮތުގަ މި ދެން މިހާރު އެއްކަލަ ދެން އިނގޭނެ މި ސިޔާސީ ކަންތަކުގެ މަޝްރަހަކީ. ދެން އަނެއްކޮޅުން މި ގައުމުގެ ހާލަތުވެސް ވަރަށް ދެން އެހެންވީމަ މި ދުވަސްކޮޅު އެއްވެސް ޕާޓީއެއް އެހާ އެކްޓިވްއެއް ނޫން. ދެން އެހެންވީމަ އެއްކަލަ މި ކުރިއަށް ހުރި ކަންތައްތައް ދާނެ ގޮތެއް މި ބުނީ ވެދާނެ ގޮތެއް. އެހެން އަޅުގަނޑަށް ހަމަ ގައިމުވެސް ނޭނގެ ބުނާ. އެކަމު އަޅުގަނޑު ސާބިތުކަން މަތީ ހުންނާނަން އިރާދަކުރެއްވިއްޔާ ގާސިމް އިބްރާހިމަށްޓަކާ. އެ އެއްޗެއް ނުދާނެ. އަޅުގަނޑު ހަމަ މާ ކުޑައިރުންސުރެ ވެސް ހަމަ އެކަލަ މި ލޯތްބެއް ޖެހިފަ އިންނަ ބޭފުޅެއް ގާސިމް އިބްރާހިމަކީ. ދެން އަނެއް އަޅުގަނޑު ގަބޫލު ކުރަން އެކަލަ އާޓިސްޓުންނަށް ކުރާ ރެސްޕެކްޓް އިނގޭތޯ. އަޅުގަނޑު މި ފާހަގަކޮށްލާނެ ހާދިސާއެއް މި އަޅުގަނޑު ބޭނުންވީ އެކަލަ ކޮންމެސް އެއްޗެއް ހަދަން ވެގެން، ވީޑިއޯ ހަދަން ވެގެން ގާސިމް އިބްރާހިމް އެއްކޮށް ފޮޓޯއެއް ނަގަން އިނގޭތޯ. ދެން މި ވަގުތު ދެއްވީމަ އަޅުގަނޑު ދިޔައީ. ދިޔައިރު އަނެއް ގާސިމް އިބްރާހިމް އަޅުގަނޑަށްވުރެ ބޮޑަށް ހުރީ އަޅުގަނޑާ އެއްކޮށް ފޮޓޯ ނަގަން ތައްޔާރުވެފަ އިނގޭތޯ. އަޅުގަނޑު ހަމަ އެކަލަ އިރުކޮޅަކަށް ހަމަ ކުޑަ ކޮސްވީ. އެ އަޅުގަނޑަށް އެ ދެއްވި ރެސްޕެކްޓް އެ ވަގުތުކޮޅު އިނގޭތޯ ހަމަ ވަރަށް ރަނގަޅު. އަޅުގަނޑަށް އަނެއް އެ ވަގުތު ވެސް މި އިހުސާސްވި އަނެއް އެބޭފުޅާ އަޅުގަނޑުމެން އާޓިސްޓުންނަށް ކުރާ ޤަދަރު އިނގޭތޯ. އޭތި ވަރަށް ބަރާބަރު. ހަމަ އަނެއްކާ ކުރިއަށް ދެވޭނެ މަގު އެބަ. އަޅުގަނޑު އެކަންޏެއް ނޫން، ކޮންމެ ދާއިރާއެއް ވެސް ހަމަ އެހެން ޕާޓީތަކާ ހިލާފު ގޮތް މިބުނީ ކަލަ ފަސޭހައޭ މި ޕާޓީން ކުރިއަށް ދެމިގަންނަ. ހަމަ އެ މީހަކު އެ އަމިއްލަ ކުރި މަސައްކަތެއް މީ އޭގެ ތެރެއިން ދެމިގަންނަ އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑު ވިސްނުންތަކެއް އެބަހުރި، ޕްލޭންތަކެއް އެބަހުރި. ދެން އެ ހަމަ އެ ދުވަސް އަންނަން ވާއިރަށް އެއްޗިތައް އިނގޭނެ ގައުމަށް.